예, 또 여기 능이는 20만원씩, 이제 마지막 능이라서 20만원씩 거래되고 있네요. 항암 효과와 또 면역력에 좋은 능이 이제 끝물입니다. 능이송이 끝물이고요. 오늘 여기 마이산 농수산물에서 또 정말로 좋은 약초 엄선해서 도라지와 또 토종 도라지와 돌배, 산에서 따온 돌배와 대추와 생강을 넣고 제대로 정성을 들여서 한 3일 고운다고 하네요. 그래서 고아서 기침이나 가래, 천식 해소, 여기 기관지 안 좋으신 분들 몸에 좋은 도라지 돌배즙 한번 다리는 장소로 한번 이동해 보도록 하겠습니다. 사장님 따라서 저도 한번 이동해 보도록 하겠습니다. 가요? 예. 네, 또 이제 자리를 옮겨서, 이야, 정말 몸에 좋은 도라지와 더덕으로 돌배, 자연산 돌배를 사장님이 따와가지고, 우리 마이산 농수산물 사장님께서 약탕기에 고아서 데려서 정말 진하고 몸에 좋은 엑기스 도라지 더덕 돌배즙을 만든다고 합니다. 이야, 끝나버리네. 이게 더덕이요? 네, 더덕. 이야, 이게 4년생 도라지. 더덕 이거 그건 4년생 도라지? 이야, 이런 게 열심히. 왕도라지, 4년생 약도라지. 좋네. 도라지가 그냥 제대로 키웠네요. 일찍 그냥 꼭 인상 같네. 얘 다 한 손에 들어가는 거예요. 한 수도 이렇게 많이 다 들어가나? 도라지 값만 장난 아니겠네. 도라지, 또 더덕, 또 여기 말린 더덕이고요. 그리고 대추, 생강 넣고요. 또 돌배, 산에서 따온 이 돌배나무, 돌배를 넣고 약탕기에 넣고 데린답니다. 아, 거기다 넣고 데리는 거야? 그래야. 그래야 이제 찌꺼기나 이런 것들이 정성을 다 들이네 이렇게. 이게 막 엄청나게 많이 지금 들어있는데. 기관지 천식의 특효, 아주 폐에 좋고 생강과 대추와 말린 도라지, 또 더덕, 다섯 가지만 넣고 또 사는 토종 도라지, 또 산 돌배나무, 돌배까지 5가지 넣고 고아서 데리면은 이게 몇 시간 되는 거야? 24시간? 3박 4일. 3박 4일? 예. 아, 3박 4일 되는구만. 3박 4일 동안 다닙니다. 3박 4일 동안 데려서 이게 이제 무조건 뜨겁게 하는 것이 아니더만. 뭐 3박 4일 동안. 또 이제 처음에 고온에다가 또 중저온으로. 뭐요? 진짜 4년 5년 도라지. 그러니까 도라지 끝나네. 이런 도라지를 넣고 다니면 얼마나 좋아. 그러니까 약도라지네. 도라지 그거 하나만 고추장 찍어 먹어도 그냥 힘이 불끈불끈. 4, 5년생 도라지입니다. 크네. 도라지가 이게 60kg, 60kg. 도라지가 60kg, 예, 더덕이 20kg. 더덕이 20kg, 더덕이 20kg, 도라지가 60kg. 건조가 2kg. 예, 건조 도라지가 2kg. 건조하면 완전 적어집니다. 도라지만 넣으면 그 알일까 봐서. 아, 너무 좀 예, 쌉싸름하니 알이죠? 예, 그래서
더덕 하강에 좋다는 더덕을 같이 아, 넣어서. 더덕과 같이. 더덕은 거의 인삼하고 똑같습니다. 효과가 사포닌 함량도 있고. 정말로 정성을 다하여 만드는 도라지 더덕 돌배즙. 특히 기침이나 장기침이라든가 기관지 안 좋으신 분들, 또 담배 태우시는 우리 사장님들, 그리고 또 이제 도시에서 공기가 요즘 많이 오염됐고 매연이 많아서 목이 그냥 가렵고 따끔따끔해서 이제 잔기침과 가래가 있는 분들, 지난 전통시장 마이산 농수산물에서 정성을 다해서 만드는 이 도라지 더덕 돌배즙 드시면은 정말로 몸에 좋을 것 같습니다. 사장님 맞죠? 예. 그럼 이제 이거 이제 그 3박 4일 3박 4일 데려서 그럼 포가 몇 포 나와? 60포에 60포 한 박스 나오는 거만? 그럼 얼마씩 받아? 9만 원. 아, 10만 원 아니고 9만 원? 예, 60. 그러면 이제 하루에 한 포씩 드시는 거예요? 예. 그러면 조금으로 드셔도 되고. 예, 거의 이제 한두 달 분이네요. 9만 원이면은 예, 정말 몸에 좋은. 그럼 요거 드시면 올 겨울 감기 걱정은 안 하셔도 될 것 같습니다. 그죠? 내가 오빠를 하고 있었는데. 아이고 참나. 예, 필요하신 분은 아까 제가 내가 전화번호 찍어드렸는데 예, 거기로 내가 64신 상담하시면 될 것 같습니다. 생일비 이걸 이기. 이제 더덕을 넣네, 더덕. 한참 왜지? 저번에 앞전에 한탕 가져간 사람인데 이거 더덕 방망이로 두들겨 가지고 고추장하고 이렇게 묻혀 가지고 구워서 삼겹살과 먹으면 진짜 술안주 최고입니다. 아니 근데 내가 사돈 그 이따에 한번 주고 그래서 갖고 와고 생겼어. 나도 골동이랑 사야겠어. 그래갖고 소주 샀더니 아 맞네. 엄청나죠? 엄청납니다. 아 그거 고기값 내가 이제 알아서 계산했어. 아니 많이 이런 거는 별로 아 내가 똑같아. 얼마? 뭐 60포에 여러분 한 박스 60포에 9만 원이라니까 그렇게 비싼 가격은 아닙니다. 몸을 생각해서는 요즘 이런 거 하나 드시면 겨울철 목감기라든가 감기 예방에 아주 좋을 것 같습니다. 65만 원 잡아야 지금 우리 여기 나는 60만 원씩 써보거든. 60만 원 쏘니까 진짜 막 알려지기 시작한 게 그때부터 10만 원 쓰는데 일단 하나 딱 먼저 찌름 계속 빼고 있거든요. 나 이제 이것은 수박은 신어 먹을게. 너 얼마 몇안 먹잖아. 네. 만약에 잡아주겠습니다. 나한테 듣고 나서 뱃덩이에 남은다면 남은 놈좀몇개 더 주려고 하면 네? 네. 부탁드릴게요. 네. 이야. 이야. 다 들어가겠어? 이게요. 통이 크긴 크네. 안 들어가면은 불을 넣고 아, 서서히 막 넣는 거 이제 그렇게 물러질 때. 넣어야 네. 어마어마한 양입니다, 이게. 자, 또 하나.
그냥 이거 헐렁하게 입었어요. 이게 한 손. 이게 한 손. 또 한 손. 아니 진짜 많아. 이 배랑 들어가려면 지우잖아. 지금 안 되잖아. 그래? 배가 죽으면서 그 배를 다시 좋고 이거 뭐 그냥 쏟아서 하면 더 많이 들어가. 그래? 한번 쏟아보자. 이거 엄청 많은 양이. 네, 엄청 많은 양. 다음은 돌배. 올려놓을게요. 이거 안 들어가잖아. 너무 많이 넣었다. 들어갈 수 있거든. 사이다가 요거. 요거 밑에 사이다. 두솥이 이렇게 따뜻한 야, 진짜 대단합니다. 이렇게 도라지, 더덕, 돌배, 대추, 생강 5가지 넣고 이제 다 될 것 같습니다. 마이산 농산물 정말 몸에 좋은 기관지 좋은 약초 이렇게 달릴 모습을 여러분에게 전해드렸고 나중에 또 이제 집이 나오면 또 방송해 드리도록 하겠습니다.